ครับ ยินดีต้อนรับเข้าสู่ช่องเซอร์ชาพาเลาะ มื้อนี้สิพามาเลาะบ้านนาตาล หมู่ที่ 1 ตำบลนาตาล อำเภอนาตาล จังหวัดอุบลราชธานีเนาะ นาตาลซิตี้เนาะ ตั้งแต่เป็นอำเภอมานี่ก็ 32 ปีแล้วเนาะ วันนี้เราสิพามาเลาะเบิ่งอำเภอนาตาล เส้นนี้ก็มาจากบ้านทุ่งเกี้ยง บ้านบกทุ่งเกี้ยง คุ้มชัยมงคลเนาะ วัดชัยมงคล แวะซอยนี้ก่อนเนาะ ซอยข้างวัดนี่ ซอยข้างวัดชัยมงคล อำเภอนาตาล ออกไปนี่ก็จะเป็นทางที่ออกไปถนนใหญ่เนาะ 2112 นี่เราเลาะทางนี้ก่อนเนาะ ทางพุ้น ทางรอบบ้านเนาะ ไปสุดทางนี้ก่อนเนาะ นี่ก็จะเป็นทางอ้อมบ้านเนาะ โอ้ นี่ บ้านใหม่หลังบักใหญ่เนาะนี่ ก็จะมีคนอยู่แล้วเนาะนี่ เป็นบ้านร้างเนาะ แต่ว่าไม้ยังหลายขนาด บ้านใหม่หลังบักใหญ่เลยนี่ ไม่มีผีเนาะ บ่มีคนอยู่วะนี่ โอ้ อ๋อ อ๋อ เพิ่นบ่อยู่แล้วเนาะ เพิ่นย้ายไปละ หลังบักใหญ่ เสาไม้ เอ้า ไปไส ไปไส บ่ อำเภอนาตาล ด้านหลังนี่เป็นคลองเนาะนี่ เป็นเส้นทางที่รอบหมู่บ้าน เดี๋ยวจะเข้าไปกลางหมู่บ้านเนาะ ว่าฝั่งทางนี้เนาะ ฝั่งทางนี้ก็เริ่มต้นเข้ามาจากพุ้นละ มาจากถนน 2112 เนาะ เส้นเลียบแม่น้ำโขงเนาะ ทางนั้นก็เข้ามาเริ่มจากนี่ ที่มีหมู่บ้านหลายๆ เนาะ เอาไปนี่ แต่เราสิไปตรงไปก่อนเนาะ สิตรงไปก่อน จะตรงไปนี่เนาะ ยังเป็นบ้านเก่าๆ อยู่เนาะ ยังเป็นบ้านใหม่เพิ่น หลายเส้นเนาะ หลายซอกหลายซอยคือกันเนาะ เดี๋ยวไปซอยนี่ ออกไปซอยนี่เนาะ ร่มรื่นดีขนาด มา เอ้า โอ้ บ้านนี้มันเป็นทางตัน แม่นอีหลีเนาะ นี่ทางตัน ซอยตันเนาะ ซอยเข้าบ้านเพิ่นเนาะ มันเป็นบ้านสวนอยู่เนาะ ลางบ่อนก็ได้ ร่มรื่นดีขนาด ส่วนมากก็บ้านยกสองชั้นเนาะ ยกสูง มาฟังทางนี้ มาจากไสละบาดนี้ โอ้ เส้นนี้ เส้นที่ผ่านเข้าไป ตัวนี้ก็สิเป็นตลาดเนาะ จากนี้ แต่ว่าฮู้ ฝั่งทางซ้ายมือบ่ฮู้ไปฮอดไสเนาะ นี่ล่ะ อันนี้ก็สิเข้ามาก็สิเป็นตลาดเนาะ ตรงนี้สิเป็นตลาดแลง ตลาดเช้าวันอังคารเนาะ ทุกวันอังคารเป็นตลาดเช้าเนาะ ถ้าเป็นตลาดแลงก็วันอาทิตย์เนาะ ตรงนี้ ตลาด มันก็บ่ใหญ่ปานใดดอก นี่แหละ ไปนี่ออกไปนี่ก็ไป สิตรงไปโน่นล่ะ ไปที่ว่าการอำเภอเนาะ เฮาสิเลาะซอย เข้าซอยนี่ก่อน ตรงไปนี่ก็สิออกวางทางเฮาผ่านมาทางนั้นแล้วเนาะ นะครับ ทางที่มาจากถนน 2112 บ้าน สิเลี้ยวซ้ายเนาะ ตรงนี้ก็สิเป็นถนนเส้นหลัก บ้านนาตาล อำเภอนาตาล จังหวัดอุบล ทรงเก่าทรงใหม่มีคือกันเนาะ บ้านเพิ่นยังเป็นบ้านใหม่ ทรงเก่าทั้งทรงใหม่ แล้วก็มีคือกันเนาะ ก็บ่เลี้ยวซ้ายเนาะ เฮาสิไปซอย ปกติต้องเลี้ยวไปตามถนนใหญ่เนาะ แต่นี่สิเลาะไปในซอกในซอยเนาะ เบิ่งบ้านเพิ่น บ้านสวยๆ งามๆ บ้านใหม่เนาะ เบิ่ง ถ้าคนเคยอยู่ตั้งแต่พุ้นเนาะ ยังจำได้ ถ้าผู้ใดอยู่ดีเนาะ ว่าแต่ก่อนก็บ่เคยมาดอก นาตาลนี่เนาะ เปรียบเทียบกันดูเนาะ ผู้ใดเคยเห็นตั้งแต่สมัยก่อนเนาะ กับสมัยนี้ ที่เป็นอำเภอนี่ว่ามันสิแตกต่างกันปานใดเนาะ ทางนี้ก็มีซอยอยู่เนาะ หนทางนี่ เส้นนี่ ไปไสวะนี่ ทางนี้มันสิออกถนนใหญ่เนาะ ทางเลี้ยวซ้าย ทางเลี้ยวขวาสิไปทางใด ลองไปเบิ่ง โอ้ มาบ้านงามแท้นี่ บ้านงามขนาดเนาะ ทรงสวยเลยเนาะ โอ้ มาฝั่งทางนี้ก็สิเลาะบ้านอีกฝั่งหนึ่งเนาะ ก็จะมีซอยนี่ซอยหนึ่ง เปลี่ยนจากสังกะสีมาเป็นแบบนี้เนาะ กำลังเฮ็ดบ้าน มุงหลังคาใหม่เนาะ มาทางนี้ก็สิออกมาซอยทางวัดนี่เนาะ ทางเฮาเข้ามาแล้วเนาะ ออกมาทางวัดคือเก่า ทางเฮามาทางนี้เนาะ ไป เฮาก็สิกลับไปทางเก่าเนาะ บาดนี้ ไปออกทางพู้นเนาะ เดี๋ยวสิเริ่มไปฝั่งทางใต้เบิ่งเนาะ บาดนี้ ฝั่งทางใต้ ฝั่งทางนี้เนาะ เดี๋ยวสิไปออกทางพู้น อำเภอนาตาล สิเลี้ยวขวานี่เนาะ ถ้าตรงไปนี่ก็ไปตลาดตรงที่เฮามาเนาะ เลี้ยวขวา ทางนี้ถ้าตรงไปนี่มันก็สิไปอำเภอโพธิ์ไทรเนาะ มันสิมาเลาะฝั่งทางนี้ ฝั่งทางใต้เนาะ บ้านใหม่เพิ่น บ้านใหม่งามๆ นี่ก็เป็นโรงพยาบาล รพ.สต. นาตาล แปลว่าหยังเนาะ นี่เนาะ เดี๋ยวสิเข้าซอยนี่เนาะ ไปใส่ฝั่งทางนี้ก็อยู่ประมาณนี้แหละเนาะ อ้าว โอ้ เพิ่นกำลังสร้างใหม่เว้ย สร้างเพิ่มเติมมานี่เนาะ เนาะ เพิ่นเฮ็ดทันแล้วบ่นี่ เพิ่นต่อบ้านเก่าเฮ็ดจั่งใดแล้วเนาะนี่ เพิ่นเฮ็ดบ้านเก่าไว้เนาะ โอ้ สวยงาม เฮ็ดเพิ่นได้แล้วเนาะ โอ้ นี่บ้านใหม่ บ้านฮ้างเนาะ มีคนอยู่อยู่บ่นี่ บ่น่ามีเนาะ ปานนี้ล่ะ ใส่เพิ่นย้ายไปอยู่ที่อื่นแล้วเนาะนี่ บ้านใหม่ แต่ทางในมันก็มีเนาะ โอ้ ทางใน ไม้ ไม้นี่ก็ยังใช้ได้อยู่มั้งนี่เนาะ แต่ปลวกก็กินหลายนะ พวกแสดงว่าเพิ่นถิ่มไว้เหิงแล้วเนาะนี่ เสียดายไม้เนาะ นี่ครับ มีสองทางเนาะ ทางนี้ก็ออกถนนอีกฝั่งหนึ่ง ทางนี้ก็มีสุดแค่นี้เนาะ ออกอีกทางนั้นเนาะ เดี๋ยวไปเบิ่งทางนี้เนาะ ไปทางนี้มันสิไปไส โอ้ เดี๋ยวไปสิสุดทางนี้แล้วเนาะ นี่เนาะ ทางอ้อมบ้านอีกฝั่งหนึ่ง นี่ไปไสวะนี่เนาะ โอ้ โอ้ อันนี้อ้อมบ้านจริงๆ เลยเนาะ ตรงนี้ก็จะออกพุ้นแล้วเนาะ ถนนใหญ่พุ้นแล้วเนาะ บรรยากาศดีขนาด ผู้ใดอยู่นอกนี่ก็สิอากาศดีๆ เนาะ โอ้ บ้านหลังนี้ โอ้ สองหลังติดกันเลยเนาะ บ้านใหม่อย่างงามเลย นี่ก็มาออกถนนเส้นนี้เนาะ ทางจากโพธิ์ไทรนี่เนาะ เลี้ยวขวานี่ก็ไปโพธิ์ไทร ก็สิงอเข้าทางเก่าบาดนี้ ก็สิเลี้ยวซ้ายเนาะ เลี้ยวซ้ายก็ไปพุ้นละ ทางอำเภอ ทางนั้นพุ้นละเนาะ แห่เทียนพรรษาเพิ่นก็แห่มานี่ละ ตรงนี้ละเนาะ จำได้เนาะ ถนนเส้นนี้ก็ต่อไปหั่นเนาะ เพิ่นกำลังสร้าง สร้างกำลังแล้วเนาะ สร้างกำลังแล้ว งานแบนเดิม สถานีตำรวจ โรงพยาบาลก็อยู่ทางนี้เนาะ บ้านนาตาล อำเภอนาตาล เลาะเบิ่งก็บ้านก็บ่ใหญ่ปานใดเนาะ 32 ปี ตั้งแต่ตั้งเป็นอำเภอนาตาล เลยพามาเลาะเบิ่งว่ามันสิเป็นจั่งใดเนาะ ว่านาตาลนี่ก็เคยมาช่วงนี้แหละ ช่วงที่เป็นอำเภอแล้วนี่แหละเนาะ แต่ก่อนก็บ่เคยมา บ่ฮู้ว่าบ้านเพิ่นเป็นจั่งใดเนาะ สมัยก่อน ถ้าผู้ใดเคยอยู่เคยเห็นเนาะ สมัยก่อนแต่บ่ทันได้เป็นอำเภอนาตาลก็คอมเมนต์เข้ามาเด้อครับ ว่าแตกต่างกันหลายบ่ 32 ปีที่ตั้งเป็นอำเภอมาเนาะ ฟังทางนี้แต่ก็มีนะหมู่บ้าน บ้านคนเนาะ แต่ว่าสิบ่หลาย ต่อไปก็คือสิหลายอยู่เนาะ แล้วก็สิตรงไปเลยเนาะ เพราะว่าถ้าเลี้ยวเข้าไปข้างในก็สิบ่มีหยังหลายเนาะ อันนี้เทศบาลตำบลนาตาลเนาะ ถ้าเลี้ยวซ้ายตรงไปนี่ แต่ว่าบ้านคนก็บ่ได้หลายปานใดดอก เข้าไปเบิ่งจักหน่อยเนาะ บ่ได้เคยเข้าไปจักเทื่อ อยู่ตรงนี้เนาะ เทศบาล บ่เคยมาจักเทื่อเนาะ บ่เคยเข้ามา นี่ แม่นบ่ ที่ทำการ องค์การบริหารส่วนตำบลนาตาลเนาะ นี่ อยู่ตรงนี้เนาะ เลยไปนี่ก็คือสิบ่หลายปานใดดอกเนาะ บ้านคน เพราะว่าส่วนมากเขาอยู่ฝั่งทางนั้นเนาะ บ่ตัดเป็นทุ่งนาบัดนี้เนาะ ทางนี้ก็สิออกอีกฝั่งหนึ่ง ออกฝั่งนั้นเนาะ ไปไสวะ ไป เอาออกทางเก่า ตรงนี้ก็จะเป็นสถานีตำรวจภูธรนาตาลเนาะ สถานที่ราชการที่อยู่ฝั่งทางนี้เนาะ ฝั่งทางทิศตะวันตก สำนักงานสาธารณสุข ที่ว่าการอำเภอนาตาล มาทางพี้ล่ะ ก็เริ่มห่างๆ แล้วเนาะ เดี๋ยวสิออกไปซอยโรงพยาบาลเนาะ บัดนี้เนาะ ออกฝั่งทางนั้นเนาะ บ้านที่สุดล่ะ ฝั่งทางนี้ เดี๋ยวก็สิเข้าไปซอยโรงพยาบาลบัดนี้เนาะ เลี้ยวขวาเนาะ นี่ เข้านี่เนาะ เข้าไปซอยเนาะ บ้านก็สิห่างๆ แล้วทางนี้ บ่ค่อยหลายเนาะ เส้นนี้ก็เป็นเส้นโรงพยาบาล บ้านคนก็สิมีห่างๆ แหน่ทางนี้ นี่ ตัวนี้ก็เป็นโรงพยาบาล โรงพยาบาลนาตาล ถ้าตรงออกไปนี่ก็เป็นเส้นนาสตัง ตอนนี้ยังเป็นไร่มันอยู่เนาะ ต่อไปนี่ก็สิยังเป็นไร่มันบ่บุนี่เนาะ เพราะอำเภอมันเจริญขึ้นไปเรื่อยๆ เนาะ บ้านคนก็เริ่มหลายขึ้นไปเรื่อย เลี้ยวซ้ายนี่ก็ไปนาสตัง ถ้าตรงไปเลยนี่ก็ไปวัดไร่ธาตุเนาะ เราจะเลี้ยวขวาเนาะ ก็ไปทางนาตาลคือเก่าเนาะ เส้นนี้ อีกเส้นหนึ่ง ครับ อันนี้ก็คือบ้านนาตาล อำเภอนาตาล จังหวัดอุบลราชธานี พามาเลาะเบิ่ง วันนี้ก็สิขอปิดคลิปไว้เพียงแค่นี้แหละครับ เดี๋ยวคลิปหน้าค่อยเจอกันใหม่